일단 이겨서 기쁘고요. 더 멋진 모습을 보여드리고 싶었는데 뭐 KO나 이런 피니시로 끝내지 못해서 약간 아쉬움이 좀 남습니다. とにかく勝って嬉しいです。でもっとなんかすごくかっこいい姿とかをちょっと見せたかったんですけど、KO などちょっとフィニッシュまで持っていけなくて、すごくちょっと残念に思ってます。ありがとうございます。1ラウンド目は相手の、キャプテンフリカ選手がこうぐらっと倒れるようなパンチ当たったかと思うんですが、その後こうやはり、なかなかフィニッシュに行けなかったのはご自身ではどのように思っているんでしょうか。 1라운드 때 캡틴 아프리카 선수가 이제 펀치를 맞아서 살짝 다운이 되는 것 같은 그런 장면도 있었는데 거기서 이제 바로 피니시까지 가져가지 못한 거는 어떤 이유나 뭐 이런 게 있을까요? 일단 이게 제가 라이진의 저번에 그 좋은 모습을 보여드리지 못해서 이번에 꼭 좋은 모습을 보여드려야겠다는 부담감 때문에 힘이 조금 많이 들어갔던 것 같아요. 그리고 무엇보다 데바나 슈타로 선수가 굉장히 끈질겼고요. まずはなんですけど、前回の来戦でちょっとなんかかっこいい姿がちょっと見せできなかったっていうのが自分の中でちょっと負担になってしまって、その辺でやっぱりちょっと力が入りすぎたなって思ってるところがあります。はい、あと相手のそのキャプテンアプリカ選手がすごく粘り強いグラウンド技術も結構いい選手だったので、そういうのもあったのかなと思います。ありがとうございます。今後の目標、展望というのを教えてください。 이번에 승리를 하셨는데 앞으로의 목표와 전망을 들려주시겠어요? 제가 좋은 모습을 보여드리고 말씀을 드리고 싶었는데 일단 목표는 제가 다시 라이트급 챔피언 그 컨텐더로 남고 다시 한번 챔피언에 도전해서 챔피언이 되고 싶습니다. 네. 本当はもっといい姿、かっこいい姿でフィニッシュまで持っていけそうなそういうことでちょっとそういう今後の展望とかをちょっと語りたかったんですけど、とりあえず今の目標はライト級のチャンピオンになって、そこからまたそのコンテンダーになることが一番目標になります。 몇 경기를 더 해야 되는 상황에서 시선에 두고 계시는 상대가 혹시 있으신가요? 예전에 한번 이야기가 나왔었는데 그 호리에 선수와 한번 해보고 싶습니다. 이유가 있을까요 혹시? 마찬가지로 지금 최근에 이제 사토시 선수한테 졌었었고 저도 마찬가지로 그리고 좀 사람이 멋있어서 한번 붙어보고 싶더라고요. 네. 감사합니다. まず質問からなんですけど、先ほど、そのチャンピオンタイトルコンテンダーが目標って言ってたんですが、それを、まず目標にするためにはこの先も多分 2,3 試合ぐらいちょっと消化しなきゃいけないと思っているんですが、それに対して、思っている相手選手とかいますかっていう質問でした。でそこでの答えは、堀江選手をちょっと考えていますって。その理由は、最近サトシ選手にちょっと負けてしまったっていうのもあったり、堀江選手がすごくかっこいいスタイリッシュな選手だと思ってるからっていうことでした。